నేను ఉంది వాటికి హైమండ్ రాప్ చరిత్ర నేను ప్రతి సంవత్సరం మన మీటింగ్ నాకు ఏం చేయడం అంతటు బతి ఇది వేదికగా భవిష్యత్ తరాలకు ఉల్లాసి మరి కొంత వడితే కూడా మన అంతా భారతకే నేను కుమ్రం భీమాయి రామజీగొండాయి అదేవిధంగా హైమండ్ రాప్ బేటీ ఎలిజబెత్ అయ్యి సందీర్గిరే మా లాసి బతుంది తీసుకును నేను కొన్ని జాగా ఏర్పాటుకైతే ఆ జాగా ఊర స్ఫూర్తితే నేను బతైతే ఆలోచన కీంద్రం అది ఆలోచన అనుగుణంగా మనకు సందిరు భవిష్యత్ మునిసోనాలు అవసరం అంతా మా నినాదం నువ్వు వేస్తేనే ముఖ్యంగా బదైతే మా ఊరు ఎడ్యుకేషన్ విషయం నా తప్పకుండా ఎత్తికాను సార్ అని ఇంత ముందు సర్పంచ్కి వేస్తా ఇక బదైతే డిఎడ్ కాలేజ్ మతయం ఆల్రెడీ లాడేడ్దా ఇంత ముందు కీర్తిటు అదే రీఓపెనింగ్ అనేక అభ్యర్థించిన వర్క్స్ మంత్రి కాబట్టి నేటి వేరికి తాను ఓపెన్ చేసేసారు కాబట్టి కంపల్సరీ డిఎడ్ బిఎడ్ కాలేజ్ కంపల్సరీ ఎత్తికానా అని నేను బదైతే గతం నాకు పిఓ సార్ వేస్తారు అదేవిధంగా ఎమ్మెల్యే సార్లు వేస్తారు అని పోలీసు తరఫున ఉంది కార్యక్రమం జరిసేమంతా బదైతే అన్ఎంప్లాయ్ యూత్ మంత్రి ఊరు సందీర్గిరే ఉచితంగా కోచింగ్ సీకుమి తెగిరే కువేంటి మా ఊరు కాండ్రి వాసేసేలు నాకు సంచుకుని సర్వేకి తెగిరే నేను బలవంతంగా నేను స్టడీ సర్కిల్తో తర్వాత పరిస్థితి వాసమంతా భారతకే ఆసిఫాబాద్ జిల్లా కేంద్రంగా నేను కోవలక్ష్మి వేయడం అని సక్కు సార్ ఆధ్వర్యం నేను ఉంది కుమ్రం స్టడీ సర్కిల్ ఏర్పాటుకి వెళ్ళాత దానిగా నేను 20-30 జన కాండ్రి మాత్రం అంతా నేనే హైదరాబాద్ కి కుమ్రం స్టడీ సర్కిల్ అతి త్వరలో ఆఫ్టర్ సంక్రాంతి తర్వాత ఏర్పాటుకి నిజరే గత వారం రోజులకే నిర్వహణ కమిటీతో 10 కేబీ స్టడీ గ్రూప్ అంతా టీము ఆల్రెడీ మీటింగ్కి వెళ్ళాత కాబట్టి నన్ను ఈ సందర్భంగా యూత్ నని యువకులకు సందర్భం నన్ను విజ్ఞాపన చేసేమంతం బోర్గిరి పతాల్గిరి చేసేమంతా కంపల్సరీ మన ఆర్థికంగా అన్ని రకాలుగా డెవలప్మెంట్ ఆయనకే విద్యాపరంగా సాధ్యమంత కాబట్టి నేను హైమండ్ రాప్ ఆశయంగిరే నేను కుమ్రం భీమ్ ఆశయంగిరి ఉంది మత కంపల్సరీ ప్రతి వారు సాడకరైనా ఉద్యోగ పైనకే ప్రతి వారు కోచింగ్ సెంటర్ తో దాయన నేను బరైతే మరి క్రికెట్ అయ్యి అదేవిధంగా వాలీబాల్ టోర్నమెంట్ పోయితే మరి ప్రాధాన్యత తీసేమంటాడు ఆ ప్రాధాన్యతను కమికేసుకుని నేను కంపల్సరీ చదువుపూర సత్తగా కంపల్సరీ మరి సక్సెస్ఫుల్ అంటాడు అని ఆదిలాబాద్ నగరే నేను బీసీ సర్కిల్ దగ్గర గతంలో దివ్య మేడం మనకి 12 లక్షల శాంక్షన్ చేసి సార్ వాచుకుని వర్పజ 12 లక్షల శాంక్షన్ చేసి అగిరుంది బ్యాక్ ఇంతాడు వాళ్ళ ఈసారి రాబోయే సంక్రాంతి తర్వాత ఆదిలాబాద్ నగరే కంపల్సరీ బీసీ సర్కిల్ దగ్గర మళ్ళా కోచింగ్ సెంటర్ సపరేట్ గా పోలీస్ సపరేట్ గా డిఎస్సి కోచింగ్ అని టెట్ కోచింగ్ ఏర్పాటు చేయాలంత కాబట్టి ఇతనిగా ప్రతి ఒక్కరు బాధ్యతగా మున్నేవాచుకును నేడికి బచ్చిరైతే వాచరు టీచర్ కాయి బాయ్ కానీ దాదురాయి సందిరిగిరే కేవలం ఎడ్యుకేషన్ ప్రో పెద్ద దృష్టి సారించాడు కోరుకుంటారు అని కంపల్సరీ ప్రతి ఒక్కరికి తాను ఇంట్రెస్ట్ గా మునివచ్చుకుని దాగడి కోరుకుంటారే తప్పకుండా ఇది అవకాశం కాడికి ప్రతి ఒక్కరు ధన్యవాదాలు ఇచ్చి సెలవు ఇచ్చేమంటున్నారు 34వ హైమండ్ ఎలిజబెత్ వర్ధంతి కార్యక్రమంలో ముఖ్య అతిథులకు ఈ జిల్లా ఆదివాసీల కోసం నిరంతరంగా కృషి గీతం గౌరవ జడ్జి చైర్పర్సన్ కోవలక్ష్మి మేడమును ఆనే గౌరవ ఎమ్మెల్యే అక్రమ్ సక్కుసాబును ఆనే ఈ మధ్య కాలంగా మహిళా కమిషన్ సభ్యుడిగా ఈశ్వరిబాయి వాత కాబట్టి ఈ సభ తరఫున తనకు ప్రత్యేక ధన్యవాదాలు వేస్తారే ఆనే డాక్టర్ చంద్రసాబును సహకార చైర్మన్ మిగతా రాజగౌడ సేవ సమితి రాష్ట్ర ప్రధాన కార్యదర్శి సుధాకర్తను మిగతా సమితి సభ్యులకు ఆదివాసీ సంఘాల నాయకులకు మహిళా సంఘాల నాయకులకు పాత్రికేయ మిత్రులకు వాతరు నార్నాడును పాటలు దేవరి సార్మేడకు సమితికి ధన్యవాదాలు వేస్తే వాస్తవానికి వెలువెహవకనే తెలంగాణ రాష్ట్రం వాక్పజ వాస్తవానికి గతంనగా మార్లబాయి రైస్ సెంటరు నేడు బద్దు దేశంలోకి వాతడోరు హైమండర్ జాగా తీసుకును నేడు ఒక చూడతకాడికి మాపురో మా స్థితిగతులకు సామాజిక ఆర్థిక సాంస్కృతిక సాంప్రదాయాలకు సంబంధించినటువంటి మరి పోరాటం బానికి ఇద్దరు కుమ్రం భీమ్ నేతృత్వం ఆదివాసీ భారీ ఇతర ఆలోచనతే మరి అక్కడ గవర్నమెంట్ నివేదికలకు సీఎం సాటి వారు కాంసీతో కాబట్టి నేను ఓను మా గుండె తగిరిసేమంతడు అదేవిధంగా ఈ రాష్ట్ర ప్రభుత్వం వాత్పజ వాస్తవానికి తెలంగాణ రాష్ట్ర ప్రభుత్వం వాత్పజ గతంగా చందన రూపంలో కీసారు మధ్యరు గౌరవ జడ్పీ చైర్పర్సన్ అదేవిధంగా మా మునివద్ద గౌరవ ఎమ్మెల్యే సక్కుసాబు వాత్పజ నేడు వాస్తవానికి నేడు ఆదివాసీల ప్రధానమైనటువంటి
నేను హైమండర్పు ಕಾರ್ಮಿಕ ಸಭ್ಯುಲಗಿರೆ ಊರ ಪ್ರಜಲ್ಕನ ಈ 3 ಮಂಡಲ್ಕನ ఆదివాసీల డిమాండ్ బదులుగా ప్రభుత్వ పరంగా అధికారికంగా ఈ కార్యక్రమం నిర్వహించడంలో ప్రధానమైన డిమాండ్ తాక్షమంత కాబట్టి దీని మొదలే ఆల్రెడీ మా ఎమ్మెల్యే సాబు జడ్పీ చైర్పర్సన్ ఇది ప్రభుత్వం కేసీఆర్ ముఖ్యమంత్రి తెలంగాణ రాష్ట్ర ప్రభుత్వం ఇది నివేదిక సంబంధించినటువంటి మా డిమాండ్ ఇన్వాల్ ఇరిసిమంటారు తప్పకుండా రాష్ట్ర ప్రభుత్వం ముఖ్యమంత్రిని పూర్వ మా ఆదివాసులకు భరోసా కాబట్టి దీన్ని అధికారికంగా నిర్వహిస్తారు నేడు అది ప్రేమ మతకాడికి నేను మేడం ఆధ్వర్యంనే సార్ ఆధ్వర్యంనే నేను ట్యాంక్ బండు నేను 3 కోట్ల రూపాయలు నేడు ఓన పురడే జాగపూర్తక నివిడికి ఇవ్వాలత నేడిಗೆ గవర్నర్ కు ఆసోడితే పాలకులకు ప్రభుత్వం సమితిని మారితే బతి ఇది మార్ల వైద్యం మార్చేసినట్టు బోరే కామ్ కీమ కాబట్టి బస్కైతే తెలంగాణ గవర్నమెంట్ వాత్పజ పూర్తి స్థాయితగా నేను సీసీ రోడ్ 100% మంతా ఉండే కొన్ని కార్యక్రమాల మంతా నేడు ఉంది కమిటీ భవనం గ్రంథాలయం గిరి ఇంకా నివిడికి మంత్రి కాబట్టి ఉండే కొన్ని సమస్యలు మంతా ನಾವು ఆల్రెడీ గౌరవ సర్పంచ్ స్థానిక సర్పంచ్ వేవలాత కాబట్టి ప్రతి సమస్య ముఖ్యంగా ఇదిగే నేడు పబ్లిక్ కొంత వాయపరమకి ముఖ్యంగా నన్గిరే వినవించే మంత నుంచి బదులుగా గౌరవ జడ్పీ చైర్పర్సన్ తో ఎమ్మెల్యే సాబునిగిరే వాస్తవానికి ఇది వేదిక ఉంది సమస్యల సమస్యను తీర్చడానికి వేదిక కాబట్టి ఖచ్చితంగా ఐటీడీఎస్ సంబంధించినటువంటి ఉంది స్టాల్ ఏర్పాటు తీసుకును వాయువాల్ సాల్దున్ ఊర దరఖాస్తు అయితే మంతము నేడు 1000 దరఖాస్తు వాతే కనీసం ఉంది 200-300 మందికు న్యాయం కీతకే ఇది వేదిక కాంచింది తప్ప నేడు ಕೆಸ್ಲಾಪುರ ದರ್ಬರಾಯಿ ಇದ್ದಾಯಿ ವರ್ಧಂತಿ ಜೋಡೆಗಟ್ಟಾಯಿ ಇದು ಸಮಸ್ಯೆ ಪರಿಷ್ಕಾరం కీలయంత కాబట్టి మా గవర్నమెంట్ సైటి మా గవర్నమెంట్ మీరు మున్నే మంజుకును ఖచ్చితంగా ఐటీడీ ఆఫీసర్ ఖచ్చితంగా మంజుకును దరఖాస్తు వాత బబో నాకు నా బోన్ బతాలు అనుకున్న సైడ్ దోసంతరు బహు సమస్య దోసంతరు ఖచ్చితంగా నెక్స్ట్ ఇయర్ తో మాత్రము ఆ సమస్య తీర్చలుంది వేదిక ఆయనజరే నేడు సుగుణబాయి వేస్తపిన మరటి సమాజం నేను డెవలప్ అవుతా మా సాటి పోరాటం కీతరు కుమరం భీము కీతరు జోడేగట్ వేదిక